ข้างหม้อต้มบ่นี่ ค่ะ หน่อไม้จูด นี่เน้นหนักหน่อไม้จูดเลย ปอกก่อนบัดนี้ ปอกหน่อไม้จูดก่อน นี่หน่อไม้จูด มันสิต่างกันกับหน่อไม้ซุ่มเลย นี่หน่อไม้ไผ่บ้าน นี่หน่อไม้จูด นี่หน่อไม้บง นี่ อย่าคือกันอยู่ แกงแซ่บคือกัน ลูกไปหาข้าวเดี๋ยวมันพ่อใหญ่แล้วเลยไปเอาน้ำ เกิดดีได้นี่ เกิดดีดี ถ้าว่าสองสามมื้อไปก็ได้ลูก เนี่ยมันจะเอาไปปลูกอะ สับเอาสิ ขุดเอาฮากมันบ่ เอาต้นมันละ บอกแม่ลิ้นนะเฮ็ดหน่อไม้ส้มอยู่ ขายได้แท้ หยุดไม่โดน มันจะสิมันบ่มี เอาแต่หม้อใหญ่เจ้ย เอาแต่หม้อใหญ่ตัวมันจะ มันมีตรวจสุราคือคู่มื้อ ใหญ่น่ะ แซ่บ เอาแต่หม้อตัวนั้นจะสิสนุกโพด มื้อนี้อิหยังก็ซ่างบ่แซ่บ มันแต่งเป็นแต่กี้มันแซ่บเลยธรรมชาติ นี่กบคู่มื้อนี่ก็เลี้ยงเพราะว่า แล้วเลี้ยงกบมันสิพอแต่แม่ โอ้ แล้วตัวหนึ่งเท่านี้ป่วนนี่ป่วนใส่น้ำบักหลายจ้ำ ขึ้นมา ยามฝนตกใหม่เดือน 4 เดือน 5 อันเขียดไฟไหม้ป่านี่มันมีฮูเขียดอยู่ในหั่น ตัวหนึ่งเขียดแม่ไข่ก็มาป่นแล้วเบิดเฮือน กบกับเขาในฮูบึ้งเก่านะกบ ไปขุดได้มาคือจังแซ่บนั่น ก่อนสิป่นเฮาก็อันโผด เพิ่นว่าโผดเนาะ ผู้เฒ่าเฮาว่าขาโลดล่ะ แล้วก็เผาไฟ บ่ทันได้คั่วขี้ได้ เผาเบิดขนอันมันนั่น เบิดหนังมันนั่น เฮาจังมาคั่วต้ม เพิ่นว่ามันจังเปื่อย คือจังแซ่บแซ่บ เดี๋ยวมันเป็นอีหยัง เฒ่าไปนะ โอ้ย เฒ่าก็อย่าสิตาย เฒ่าบ่แซ่บตัวเว้ย กินแซ่บบ่แซ่บบ่เฮียหนุ่มตลอด โอ้ย มีคน บ่แซ่บเด้ แซ่บยามลูกยามหลานมานี่ล่ะ เกิดอยู่แต่เจ้าของคือจังบ่ปานใด ว่าเอาแบบจักแล้วจังล้าง มื้อนี้เอาแบบล้างแล้วจังจัก ดอกใหญ่คัก เป็นตาเต็มคำคักเนาะ จักแต่นี่มันสิเทใส่หม้อง่าย เป็นตาได้โหลไว้เนาะนี่เนาะ เป็นตามันหายอยู่เด้ ไปส่องมึงเขามื้อเช้านี่ มันถืกปุ๋ยบ่นะ โอ้ย ได้ใส่ปุ๋ยได้ล่ะ มันดินหลวม ดินดีเนาะ ดินมันเป็นตาเกิดได้ คันสิบ่ตำบักหุ่งก็น้ำตับก็จักสิเป็นจังใดบุเนาะ มีสายบัว แม่นอยู่ เอาก็ถือว่าเป็นแก้วเป็นในโต แต่เว้นจังซี่ คุยกันก็ตำบักหุ่งหั่นแหล้ว แม่น ว่าสิว่ากินแต่ตำบักหุ่งกับแกงหน่อไม้ อาหารขาดบ่ได้อะหั่น ก็เป็นแนวที่เฮากินเกือบซุมื้อเลยนี่ มันของเข้ากันเนาะ แกงหน่อไม้กับตำบักหุ่ง คุ้มเด้อล่ะ ซื้อมาไว้เป็นถุงแม่ก็บอกน้อง จักอ่อนหลายก็บ่แซ่บ เป็นตาหวานดีจ้ะหน่อไม้ นอน ขาวดี ขาวอวบ เฮ็ดหน่อไม้แซ่ก็แซ่บ สองคืนสามคืนก็มาล้าง พอแล้วก็แกงมีกบกับฟักใส่ ล้างก่อนยังปาด หาบ่ได้เป็นคนขี้ถี่ได้ หาได้ก็กินแม่นบ่ แม่นบ่มีเฮาก็ซื้ออยู่ เอาสับหอยใส่นะ นี่เฮามีพอได้กินเฮาก็กินไป ปฏิว่ามีกอคือบ่ลงทุนแท้ นี่ข้อยอยู่กับที่ข้อยก็กินอาหารพื้นบ้านข้อย ฝ้ายอยู่หนังนั่นแม่ก็ เฮ็ดพ่อฝ้าย ข้างในมันคือสีดำ มันดำแต่มันอยากแก่ไปเนี่ยแหละ มันเกิดแห้งเติบ มันก็ยังอ่อนอยู่หรอกค่ะ ยังกินยำได้อยู่ อ่อนอยู่ หอม แนวหนึ่งขัวได้หน่อไม้บาดนี้ จักแล้วก็ขัว ก็แซ่บอีกรสชาติหนึ่งได้ มันสิขมๆ ชัยภูมิมันขัวใส่น้ำปลาเด้ ยายพาเฮ็ดอะ แล้วขัวใส่น้ำปลา ให้มันจืดไวๆนะ น้ำก็บ่ได้รินถิ่มซ้ำ มันก็ไม่จูดจังหน่อยบ่ได้วิ่นแล้ว มันสร้างแม่นก็บ่ได้ซื้อ โอ้ เหี่ยบ่ล่ะ เขาสิสิหลาย หลายพะโล้เนาะ รอให้เพิ่นเดือดจืดก่อน จืดคือเซาขม เฮาจั่งมาแกงบาดนี้ ปิดขวดนั้นยังกินง่าย พอดีก็หน่อไม้จืด ทำงาน ช่วงโควิด ใช่ไหมก่อ อันนั้นสิไปขั่วเบิดกลาง มันก็บ่แซ่บได้กินเนี่ย บ่เผ็ดติล่ะเนาะ ขั่วใส่กลางนี่ มันก็แย่ๆ เงิน กินคือไม่ ข้าวใหม่เป็นข้าวเหนียวนะครับ บางคนเขามีข้าวเจ้า ว่าข้าวเจ้าตำได้อยู่บ่ สิว่าอยู่ ได้อยู่บ่แม่เกาะนี่ ข้าวเจ้าตำได้ แต่ว่าใส่บ่เหนียว บ่ ถ้าพี่เฮาอยู่ในหั้นตัวล่ะ เออ มีหลายตัวเสีย ซิมเบิ่งบ้าง ก็บ่ทันปานใดเด้ ว่าน้องบ่อยาก แต่ก็คันใส่น้ำยานางแกงก็สิพอดีแล้วเนาะ เด้โหมันน่ะ เสียงใส่ ใส่ฝาง เสียงกองแรงมุงๆ ล่ะ นี่น้ำฮ้อนเด้อ หมอเฒ่าเจ้านางเอ้ย มาจากสระนี่ เดี๋ยวย่างก่อนยินหน้ามันอยู่ สิเอามาให้กิน เอาใส่น้ำปลาปะ นี่สิควรกิน เบาหน่อย เบาหน้า เบาตาน้อย เออย่านลิ้นหน้าบอกอยู่ ต้มแล้วใหม่ๆ สิเอาไปหมกกะแซ่บอยู่เด้ มีข้าวใส่เหนือมัน จาน หอมกระเทียมเฮ้ย หอมนี่ ไม่ต้องเฮ็ดพอให้ กินแล้วก็ไปนอนปะ อ่ะ เอาปลาแดกใส่ละบาด เห็นยังดำๆ คือแมง อ้าว เอาน้ำใส่น้ำล้วน น้ำปลาแดกสุกซะก่อน มันอยากแก่น่ะ ที่เฮ็ดถอนเกิดเถิงเกิดว่ะ ใส่น้ำยานางก่อน โอ้ย กินแกงใหม่วะ น้ำเกี๊ยวอุ้มทุ่ม มันมาก มันจะแซ่บบ่ลูกหลาน น้ำยานางเขียว มีแต่ผักขาบ่ได้เอามาเนาะ โอ้ย สั่งล้างอยู่เฮือนเฮา แซ่บ แซ่บ มื้อใดก็ตัวปฏิว่าอีกล่ะ เขามุดออกจากเขาแล้วว่าติ มันบ่คนบ่ได้เด้ เพราะว่าข้าวเบือมันติดก้นหม้อ เอาลงละบาดนี้ ผักอีตู่ ผักตำลึง เอาใส่ตามผักเฮามีนี่ล่ะ ความแซ่บบ่ต้องผิดหวัง บ่นอนบ่เคย ความแซ่บน้ำปลาหนึ่งไทย ปลายังกระโดดกำแพงเนาะ ของกินเสียไว้เยอะ มาบาดนี้ หอม อิ่มบ่ติ มันอิ่มก้อยหน่อไม้บ่ นี่อะไร ก็ แต่ก็ขวดลงหันอย่างไรอย่าง จะเอาแบบรสชาติลาวๆ แบบบ่ต้องใส่น้ำตาลก็แซ่บนะ ไม่ใส่ก็ ครับ ก็เผ็ดดีแท้ แล้วเอาผักตรงนี้ ตำลาวๆ กับแกงหน่อไม้ต้องจั่งซี้แหละ ไปล้างมือ ไปกินข้าว ไปกินบ่เดือน ร่วงลักษณะสีร่วง สอนมา เอามา หมูขนนี่ไง เอาออกไปยังยันอันนี้ก็ได้ เอาดูด ดูด มันสิให้เอามาผลที่ มันไม่หนักมันเนี่ย เอาไปดูดเอา มันไม่หนัก ดูดน้ำ เอาหัว แกงหน่อไม้ อันนี้เราหน้าเราคือบทสี แล้วหิวข้าว อันนี้เป็นดอกมัน แล้วเขาว่าตัวนี้แซ่บกว่าหมู่ จักแม่นบ่แม่นล่ะ สิพิสูจน์กันมื้อนี้ล่ะ มันแม่นบ่แม่นก็ได้ บ่แม่นหรอก มันขม มันคืออีหยังมันน่ะป้าติ๋ม ดอกมันก็บ่แม่นสิ ใบมันติ ดอกก็แม่น ใบอ่อนติ ใบก็บ่แม่น บ่ เก็บเก็บไว้ ตัวสินั่งใส ยังบอกว่าน้ำบักขี้กับไส้ก็สิแสบเขาหนูเว้ย จังหวัดไล่หอมเด้อ พญาหินจับ นางเจ้าผมจับ คือสิเถิงเงือตำบักหุ่ง เถิงอยู่แล้ว ผู้ใหญ่เนาะ เป็นแนวแซ่บ สายบัว เอ้ย สายบัว กัดเลย สายบัวกรอบๆ พี่น้อง หลายแห้งบ่ได้ ถ้าอันหน่อยๆ มันเอากิน อันนั้นน่ะแซ่บกว่านี้เด้อ เขาดอกวันนั้น อันนั้นแซ่บกว่า เด็ดแกงหน่อไม้ เผ็ดพอ ต้มกะปิสิเบิดล่ะ ใจมันเด้อพ่อใหญ่ พ่อใหญ่ก็ให้เอาสอนซื่อๆ ก็บ่ได้พวก ให้เลย น่าอยากเลย อยากตัวเล็กเรียนอยาก ฮ้อนคน หายฮ้อนออกแล้วคน เออ เอาตัวนี้ นะ คือว่ากินกับดอกขิงเนาะ แม่น แกงหน่อไม้ อันนี้สายบัว ใบมันกลับได้บ่แม่ ใบหยังอยู่ ดีมาก สิบ่ได้ เห็ดบ่ บ่จัก เอานี่ เดี๋ยวก็นี่ละ ฮะ ช่วง โอ้ย นี่ครับ มันสิแปลกๆ กรอบๆ ดอกกระเทยมันคืออัน ครับ เป็นดอกก็บ่แม่น เป็นใบก็บ่แม่น มันก็แนวแปลกๆ อย่างนี้ ตัวหนึ่งมันหน่อยหมกหลายพุ่น กินได้บ่ล่ะล่ะ แกงหน่อไม้เด้อ ลืมรส อันนี้แกงรสอ่ะ เดี๋ยวรส ขออนุญาตจ้างเอาสอนตัวมาก่อนนะ อาหารจะไหวหนูให้ตุ่มน้ำ กล้องเพิ่นหิวเบียร์ หิวน้ำเพิ่น อดบ่ได้ เอาเจนผมไม่หนวด จะใช้ตัวไหม เอาใช้หันใช้ใบหัน ก็จะเนี่ยเสีย เป็นยังก็ได้ไปฟังอยู่ มันหอนมันจะเสีย มันต้มกินเอานะ หนูยกเผ็ดบ่ยก กินมาเถอะนะ ตำใส่กุ้งให้กิน แล้วพวกนี้เอามากินนะ ขึ้นมาบ่ต้อง ลูกกับแม่ตำหมู โอ้ แกง บ่ต้องเอาลงนะครับ กุ้ง ไม่ใช่ ไม่ใช่หลายอย่าง เผ็ดกับฮ้อนใส่กัน จังได้ก็ว่าสิบ่กล้ากินแกงหน่อไม้กันเนี่ย เออ แซ่บก็แซ่บอยู่ ก็ หม่อนผ้าอยู่ที่นั่น ไปกับมึง แกงหน่อไม้ก็แซ่บแซ่บพี่น้อง แกงหน่อไม้ใส่เห็ด หัว มันเผ็ดได้ปะ บ่กล้าหยิบแฮง อันนี้ตัวนี้ยังหวานข้างหลัง น้ำอันนี้มั้ง ครับ กิน น้ำผักบุ้ง มันเนี่ยมันจะตายหรอก มันยาขันหนา มันเป็นน้ำจืดเขาเฮ็ดเอา เจ้าปลาแดงมันเฮ็ดเอา สุกบ่นี่ โอ้ นี่นะ เป็นขั้น ต้มปลาก็เป็นละ ตำบักหุ่งกับเผ็ด ใส่ผัก ไม่หลายรสชาติเนี่ย แบบนี้ จำนึก แล้วอยากแบบแผ่นๆ มันเนาะ หลับไปยัง เนี่ยจะทำกินเอง จะพันผักไปแม่น่ะ ผักยัง ก็สะเดาแท้ ผักกะเดา มากินกับเลย บ่มักกินหรอก ก็ใบอ่อนดี กะเดาลวกติหรือกะเดาสด บ่ บ่ สด โอ้ย ทางนี้หวานหลายเว้ย มาเด้อพี่น้อง ลืมเอิ้น มันแซ่บหลายเลย ลืมคิดพ้อ ลืมเอิ้นเลยเนาะ โอ้ย มีบ่ตามเมื่อกี้ก็เลยค้ำเขาก็ได้ น้ำเย็นเนาะ ผักบุ้งมันเนี่ย กับผักหลาย ๆ เห็นยังไงเด้อพี่น้องคุณ หวาน อ่อนดิ หยังล่ะ มันเป็นใบหรือเป็นหยัง กะสิใบมันแหล้ว บ่ได้กิน มันเป็นดอกกระเทยเนี่ยว่ะ ใบก็บ่แม่น ดอกก็บ่แม่น ดอกพุด มันสิใบหั้นแหล้ว มันคือมันอ่อน เผื่อมันคนกินแซ่บ ๆ เหลืองคือนะ แซ่บ แซ่บ มันแซ่บทั้งเผ็ดตำบักหุ่ง เอามาผักมันของตัวกิน กินอยู่ เอาปีนหน้าปีนหลัง ผักยัง ผักตำลึงเต็มขึ้นยอดงามจ้ะ มันอยู่ แซ่บตัวเหนียว สดตัวเนี้ยแกงหน่อย เอาบ่สด แบบยุบเอาวะ บ่กล้าใส่เจ้า ไป สงสัยมันถามสงสัยอยู่ไปใส่ ไป เอาบอกเจ้าบ่กล้าบอกเขาจะเห็น ไปกันนะไปกินดิน ได้ยินเว้าว่ายายทวดมากินเบียร์ ตากล้องก็เลยอยาก โอ้ กล้องคือลูกชายเขาเถอะ นี่มันใครว่ายังบ่ได้ ลูกชายเขาอยากเห็นเขากินซาเปา อยากซาเปาบ่ บ่เคยหรอ ไก่อยากต้มไก่ ต้มไก่ก็ได้กินบ่ บ่เคยหรอว่า ลองใส่บัวกินกับนี่เลยนะ อิหยัง ใส่บัวกินกับแกงหน่อไม้ กินเบิดนั่นแหล้ว ไหนเบิด บางคนเขาก็กินกับมันข้าวปุ้น กินเป็นผักอย่างเงี้ย รสชาตินี้อ่ะ ข้างหลัง กินกันแม่น่ะ น้อยก็หวานธรรมชาติเนาะ เผ็ดกับฮ้อนใส่กันพี่น้อง แซ่บ ใส่ผักหลายๆ เนาะแม่ก็ ใส่ผักหลายๆ ตายบาด เอาหยัง ผมทรมาน ของมันจะเกิดเขาสิว่าเนาะ น้ำปลาอะไร เอาหน่อย นี่บ่ผักอันนี้บ่ที่ว่ามันขม ขมแบบ ใด อยากกินได้บีบปากกัก มันขมคักบ่ มันกับลาบ กับแกงหน่อไม้ก็ได้ ไปนำกันเลย ตำบักหุ่งนะ มันขม บ่แม่นแนวเข้ากันจ้ะ ผักกูดมอน หมู ผักกระโดมมัน โอ้ย อยากกินถั่วพูก็บ่ได้กินเนาะ กินหยังก็ไม่รู้ อยากกินถั่วพูก็บ่ได้กินบ้า กินได้หลายเนาะ บ่ได้เผ็ด บ่จักแสบ บ่จัก เผ็ด อยากกินคำสวดลวดก็บ่ได้บ่ มันฮ้อนกับเผ็ดใส่กัน แซ่บก็แซ่บ มันใส่บัวผัดหวานเข้ากันรส บ่ฮู้ก็แซ่บ บ่ได้ใส่น้ำตาลเลยเด้อ หืม บ่ได้ใส่น้ำตาล รสชาติบ้าน แซ่บ แบบตำบ้านเขานะ บ่ได้ตำในเมืองปานใด อันในเมืองเพิ่นสิตำแบบเปรี้ยวๆ หวานๆ ตักสดอันนี้มันยังแปลงใหม่ มันเย็น มันฮ้อน ไม่กินคำใหญ่ๆ มันก็บ่ได้คำใดก็ได้ มันบ่ลวกปากจนน้ำตาไหล ยังไงแกงยังไงก็แซ่บจ้ะ แซ่บ เชื่อ เบื่อบ่พอถึง บ่เลย กินอาหารครับนะ เบื่อแกงหน่อไม้ยังสิไปอยากอีหยัง อยากอย่างอื่นก็อยาก แต่ว่าเฮากินอยากกิน เฮาอยากกิน เฮากินได้ตลอดเนาะ เรื่อยนะ บ่มีเนื้อ บ่มีไข่ดอก แต่ว่าแซ่บ ต้องคิดที่ว่าเรา อิหยัง อิหยังอยู่ปากคือหลานลูกเนี่ย แผนกปิ้งส้ม กินหยังล่ะบัดนี้ เสร็จแล้ว สาวหยกนะ มันจะไม่กินตลาดนัด มา ใบอ่อนมันนี่ ไม่ขึ้นใบนะ มันอยู่ในหนา มันบ่ทันได้พ่นน้ำ บัวตัวนี้ อยู่ในตม มันบ่มาถึง บัว อยู่ในน้ำ บัวมันโผล่ขึ้นแล้ว โผล่น้ำไป เป็น โผล่ ใบ กับโผล่หน่อยหนึ่งอันน่ะ ใบแล้วนี่ แปลกเนาะ เพิ่งเคยเห็น หรือเขาเป็นลักษณะแบบนี้จะได้บ่จ๊ะ หรือเป็นนำคนเอามาปลูก มันก็สิไม่งาก็มันก็บ่มีใบตอง ถ้าเป็นพระเทนปลูกสี่เทื่อ บ่เกิดบ่ติด ไปมาปลูก มาติดปลูกเทื่อเดียวติด โอ้ ผู้นี้สิ มื้อเย็น แล้วก็เย็นยังหยังล่ะมึงมัน ปลูกบ่จัก ปลูกบ่ ปลูกถึงยาม แล้วแต่คนปลูกคือว่าเนาะ ไปนี่อย่างนี้แต่ไม่ทราบ ตากล้อง ตากล้อง ตากล้องอยากกินเบียร์ อยากกินน้ำ น้ำหวาน โอ้ย มีแต่แนวแซ่บๆ กับฮ้อนๆ เผ็ดๆ ขอโทษเปลี่ยนโคกหน่อยเนี่ย กินเข้ากับเอื้อมเลย เขาเอื้อมแล้ว ก็มั่นใจว่า โกมันบอกแบบนี้ถามหา งานนี้น้ำมันออก เออ เอาไปเลยลูก ผิดที่ตำบักหุ่งบ่ฮะ ความผิดของตำบักหุ่ง ทีนี้แม่ยกไก่ ไหนดี ไก่ ก็จะกินคำใหญ่ๆ ก็บ่ได้ มาสิแกล้งจักหมู่และแกล้งเจ้าของซ้ำ ก็บ่วิดเจ้าของ พริกแห้งมันเผ็ดแสบเนาะ เนาะ เผ็ดแสบ เผ็ดแล้วมันเซาเผ็ดยากนะ บ่มีคำสิเว้าเด้อ น้ำเย็นโพดเลย เย็นเลย มันเผ็ดตึงฮ้อน โอ้ เหลื่อมๆ นี่ โอ้ นี่ โอ้ ก็สิถึงตับบ่ฮู้บ่ แล้วอาย แล้วนั่งหั่นล่ะ แกงอันนี้มันสิเซาฮ้อนยากกว่า มันแข็ง อ๋อ น้ำมันก็หวานดี มันมาจูดเด้อ กรอบ นุ่ม บ่แม่นกินยอมเด้เนี่ย ฮ้อน ยอมยัง ยอมใหญ่ ฮ้อน แล้วก็แซ่บ อาหารจะไปอยู่ในเรื่องเอกต้มก๋วยมาม่า ไปกินต้มมาม่า อ๋อ คือว่ากินมันเด่นทานเนี่ย แล้วก็ไม่ได้กินน้ำมู ไม่ค่อยได้กิน นี่หมวงก็สิแล้วนะ มันจะรายการกิน กินผักนี่บ่ต้องคิดหยังเนาะ ต้องคิดว่ามันดิบ กินบ่ได้ สดๆ กินเลย